54ခုနှစ်ကောသတက္ကရ1382ခုနှစ်တောသရဲလဆန်း17ရက်မန္တလေးမြို့ရွှေကြည်မြင့်ဘုရားဓမ္မယုံတွင်ဆင်းကျင်းပပြုလုပ်အပ်သည့်သာသနာတော်မြတ်ကြီးနှင့်အနန္တောအနန္တ၅ပါးဥထိပ်ထားလျက်တိပိဋကဒရကုဏဝိသိထဓမ္မပူဇာဓမ္မသဘင်အခန္ဓာဝေခေါ်ကြအပ်တော်ဘုဆင်ကတုတ်အနှစ်ချုပ်တရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုကတိကျူဖွဲ့ဆိုအပ်တော်ဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်ဆိုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပဂောတိဟိပိအပမေယံကာလံကရောတောတိဒုကရာနိခေရံကတောလောကဟိတယာနာထောနမောမဟာကရုဏိကတတတယောနာထောဝိနိယအများစွာတတဝါဤချမ်းသာစီပါလောလတောင်းတကုံပေါင်းခါသည်ဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအရေအတွက်အသင်္ချာတို့ဖြင့်တော်လဲအပ္ပမေယံရေတွေတိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်္ချေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယသတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိတုကရာနိယောသာတဲ့ချေလဲအင်္ဂါမေတ္တာကြီးမှသမိတာနဲ့တထာဇနိဆွန်ရင်းကြီးဟုကျက်သီထဝဲငါးသွဲအစုအလုံးခဲရင်သောအမှုတော်ကိုကရွန်တော်ဖျားဖြည့်ရန်ရည်တန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်၍ခေရန်လက်ချေမျက်လုံးအသက်ဆုံးလည်းနှလုံးစေဝံကိုရောဤပင်မခြင်းသို့ကတောဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကသတ္တတဝါများယင်ဝဲသားကဲ့သို့တဏှာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောဒါသနာဒါသဝိနည်းများစွာတတ္တဝါဤချမ်းသာစေပါလိုလာတောင်းတအကုန်ပေါင်းခါသည်ဖြင့်နာထမြညာထိုရှင်တော်မြတ်ဖရာအာနမောယုတိပြောင်းပြောင်းမံကိုလျော့၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတတိဘုဇင်္ဂတုတ်အနှစ်ချုပ်ပရိကြီး17တုတ်ထဲမှာဘုဇင်္ဂတုတ်ဆိုတာအလဘုရားဘာသာဝင်သူတော်စင်တွေဈာနာပူကြတယ်ချို့ချို့လည်းနှုတ်တဲ့ဆောင်ပြီးတော့ထားကြတယ်နေမကောင်းထိုင်မသာရှိတဲ့အခါမှာလည်းပဲဘုဇင်တုတ်ကိုရွတ်ဖတ်ပြီးတော့ဘုသင်တုတ်ကိုနာကြားကြတယ်ဆိုတဲ့အလေးထားယမလူမျိုးတွေကြားထဲမှာရှိခဲ့အဲ့တော့ဒီဘုဇင်ကတုတ်နဲ့ပတ်သက်ပြီးတော့နားလည်ဖို့ရအတွက်ဒီကနေ့ဘုဇင်ကတော့အနှစ်ချုံလို့ဒီတရားကိုရွေးချယ်ပြီးတော့ဟောပါမယ်အဲ့တော့ပရိကြီး17တုတ်ထဲမှာပါထားတာဖြစ်ဒီအတွက်ကြောင့်ပရိကြီး17တုတ်မှာဘုဇင်ကတုတ်တည်းရဲ့ဏ္ဍန်အနေနဲ့ရေးသားပြီးတော့ထားဘုဇင်ကတုတ်ဆိုတာမူရင်းကတော့တန်ယုတ်ပါဠိတော်မှာပါတယ်ဘုဇင်ကတန်ယုတ်တဲ့ဘုဇင်ကတန်ယုတ်လို့ခေါ်တဲ့တန်ယုတ်ပါဠိတော်မှာရှင်မဂတ်တမမကြမ်းမမာဖြစ်တဲ့အခါမြတ်စွာဘုရားကဘုဇင်ခုနှစ်ပါးဟောကြားတယ်ကျမ်းသာပြီးတဲ့အခါမှာကျမ်းမာသွားတယ်ထို့တူပဲရှင်မမောကလမထေရမကြမ်းမမာဖြစ်တဲ့အခါမှာလည်းပဲမြတ်စွာဘုရားသခင်ကိုရမြကြွရောက်ပြီးတော့ဒီဘုဇင်တုတ်တန်ကိုဟောလိုက်တဲ့အခါမှာရှင်မောဂလံမထေရမြတ်လည်းပဲကျမ်းမာသွားတယ်။
แต่ข้าที่ยามยศอบยาสิเข่งกุรมยากุรอะไรเนี่ยตัวนี้ตาเนี่ยกูพิจิตรด้วยจ้ะไม่จำมามาพิจิตรข้ามิวชีเลยเอรันลูกไม่จำมามาพิจิตรข้ามาสินดาริบุตรายนีรอบพิจิตรส่งดาสุริมาเที่ยววุ้นตัวกูยุพักให้วิรมยศอบยากะวุ้นตัวดังกูนายูเลยเอริลูนายูบีเดสูมาเลเวมยาสอบยาตะเข่งกุรมยาจำมาตัวเรศุระเอริมุยันตุตันเลกะตั้งอยู่ปานิโดเรมาปาปริจีเรมาปารากะเอริตุตันเลเยจางูพัสุทาเรคาถาลีริติสาปิวเรอันนี้เนี่ยชี้ทาระมุยันพุทธเจ้ามาติสาบิวราสวามาบาวุปริจิสุระกะปริจ้าสุระสกลองค์ตัวกาเวจินเปียอันเดียกูกาเวปิวจินสาวสาวจินสุระได้เปียยากบ่เปียอันเดียดีกูกาเวบุยาด้วยยศบยากะปริจิอารมยากูฮอเร่ปริจิอารมยามยามันเองมาสาวอุนีเนตเนียเรตคูเรสุซองปิรทาระปริจิ73ตลอดปริหาดิ73ตื่นลาเลยสรไม่กล้าวญาติมนังมานอกซ้องตาตนาไปผิดตัวได้เสียรอจีชื่อตองควินเสียรอลุกขอเลยไอ้นี่ตองควินเสียรอจีอ่ะแหละปิริกะแท้มาป่าได้ปริจาหลุผิดก้องเนี่ยอากาเวปิ้วแม่ตึกติสุบ้องปิรเยตัวตัวเลยเว้ยที่กันนี้เข้ามาติดอยู่มาติดชาเราอุกันอารมณ์เต็นอยู่นี่เนี่ยเต็นนี่เราปริจิสัตตุกไปปอจะเล่จะจาเรน่าเล่น่าจาเรปอไอ้บุษินตัวดอมุยินตัวมโหเพนเนี่ยนี่สิยุพมุตเป็ดต้องเวียนเอาตันนี้อาชีพบุษินเดียสุรากะดูไรเส้นมีมีปานไหนจารามโหบุวันไหนเนี่ยเราไม่เข้าดีด้วยจ้าผู้สิ่งเดียจานน่าลุยี่ยกับยาวผู้สุราก็ไม่ได้มาเขยันตัวเลยไหมเอ้ยเราจะมุลุติสาสกาอันนี้เนี่ยยกับเรื่องนับจะอ๋อสบิโรปริเทกับผู้สิ่งตัวเจอติสาสกาเทท่าปริเดียรู้กูไล่บิโรจีไม่สูงที่กับพันเนี่ยต้องจูบิโรยาสอบยากะกาเวสาวชาวมูปีเดเลลุสโลชินมิตรเนติสามิตรกูต้องอยู่บีโรกาเวปีเดติสาสูบีโรกาเวปีเดมิตรเดียหาเลยว่ากาเวพิเดแต่จำว่าดูดีกับเยอะเลยมิตรชมมาลงเนลุมิตรชมมาลงเนลุเยอะละเอมิตรบุเมสุลุชินกูบอกมาเบียอันเยริไม่ยอมให้บุมิตรท้าเมสุยอันเยริเข็นให้เนบอกสุภาษิตยศพยาโกอันนี้พิมพ์มาลุเอเยติไตปีโรมูนิอังเอเยติไตปีโรลลไลเดนาลากิริเซนีดิเวเนยศพยาเด็กเองกรมยากามิตาปูไลเดข้าจารองมูบีปีโรยศพยาเชมาทูทาวปีโยเดพิมพ์เดเซนยาวทวารดามิตาเยสวาอาริบอนอเอรอดามยศพยาเยเมตตาตะโกก็တော့အမတ္တမချီမာဘာဖြစ်လို့လေ့ကျင့်ထားခွန်ကြီးတို့တွေအဲ့ဒါလို့ရွတ်ရမှာမဟုတ်ဘူးဘာလို့မရတော့ဆိုဖရာမေတ္တာလောက်မိမိတို့မှာလေ့ကျင့်ထားတာမဟုတ်လို့မေတ္တာတရားကတော့စောင့်ရည်တတိထက်ထာမှန်တယ်သို့တော့လေ့ကျင့်တဲ့ပုံမှာမူတည်ပြီးတော့လာတာเนาะအလေးကျင့်မရှိလို့ရှိရင်ကိုယ့်ရဲ့မေတ္တာကဆူရောက်ချင်မှာဆူရောက်အဲ့တော့ဆူရောက်အောင်မဖြစ်ရမလို့ဆိုလေ့ကျင့်ပြုရတယ်အဲ့လိုအလေးချင်းပြုမှာဒါနဲ့ပတ်သက်ပြီးတော့ဟိုပုံမြင်လေးလို့ပြောတဲ့စကားတစ်ခုရှိတယ်လက်ကင်းတွေကိုဖြတ်ပြီးတော့ဆရာတော်ကြီးတစ်ပါးခရီးကြွားတဲ့အခါကျွဲတကောင်ကသင်္ကန်းကိုမြင်တဲ့အခါကျတော့သူကမျက်စိထဲမှာသင်္ကန်းနီနီဆိုလို့ရှိရင်သူတို့မှာဟိုအန္တရာယ်ပြုတယ်စိတ်ထဲမှာဒီကောင်တွေကတိတ်ပြီးတော့မတည့်ဘူးသ
ตัวใหญ่ท้อตาใส่กูโน้สว่าปีเดียวเช่นเดติงอันเย็นเอาจ้วยกะแต่ชูชูเช่นลาบีโร่เสารอยีเอาไล่เดเอเดลูไล่เดข้ามาเสารอยีกันเลยบีโร่ไม่ตาบูไม่ตาบูวิ่งมาลูจ้วยกะมาอยากกูไล่ลาน้าดอนหลังอ่ะลูเดียวกันเลยบีโร่แกเดลูก้าวเทบีโร่จ้วยกูทุไล่โดจูมันเนข้ามาจ้วยจีกันน้าเปลี่ยนปีเดเดเนาะเอริจาระเชารอยี่อ่ะเบียวเลยเหม็นแค่กันงับไม่ได้เลยกูสู้ยาวทำอะไรลูเอริลูกแค่กูอยากทำอยู่เลยพิจารณาตีเลยเนาะเอริไม่ได้สุดละเลี้ยงเล่าไปอย่างเลยเลี้ยงมันเล่าลูกสิสู้ยาวมุโรชิมามาฮู้กูแต่แกเลี้ยงเล่าไปลูกสิไม่ได้สว่างอะไรเท่าไหร่แต่จะมูไม่ได้สุดละมโนกันมโนกันไม่ได้กูเลี้ยงเล่าไปหรอกป้าเป๋กูรู้ว่าเด็ดเออเราไปจีเรามาเมตตาตัวสุนันยาสัพยาขอทาร์เลยแล้วเราก็ติสานติสานสุราเลยเวสวัยตัดดิเท็ดติสานสุรามันเอาอุปยอระก้าวหน้าเวพิพิมาก้าวหน้าเวพิพิมันเอาอุปยอบีระกุลจินาเด็กหูสยอระเออเราติสานสุราไอ้ติสานสักคำมาเลยเวมามาป่าวุสุยสวัยตัดดิเท็ดเออเราแต่จะบอกเลยที่พุทธเจ้ามาแล้วที่สาบิวเรนี่เนี่ยเปลี่ยนเส้นบีโร่ยีดาบีโร่พุทธเจ้าก็เทิดเป็นบีโร่ท่านเลยมูยิมพุทธเจ้าเดินมาที่สาสุรามาป่าวูบอ๋อแต่จะบอกประเทศจารอที่สาสุราโก้ต้องอยู่บีโร่อันนี้แกเอาสีมันท่านเลยป่ะเอ๊พุทธเจ้ามาอารมณ์ที่จะได้ตันตาริตันตรันตานันตวัตุขวินาตันีตถาธรรมิสัพพุสิงห์มาราตินาปะมัตินีปุสิตวะเยสีเมตตาติบวะมุตตะกุฏมะอาสาติมัสราญาติอัมตะนิพพังกตาเอวามาติคุณุปิตังอเนกคุณะติงหาอัตริสะอิมมันดังพุสิงห์สะปนามะเฮลุพุทธเจ้ายุพพุยาด้วยชินีดังลีปีธาเอริชินีดังลีเรมาสุลุเรเทวกับอารมณ์สิตันตารีตันตรันดานาพออีรู้ได้ด้วยฮะตันยาจีเรมาขี่ตัวนี้จ้ะลูบเชลัยนับเชลัยตรีสามเชลัยต้องได้ด้วยกงเล่บีรตัวนี้จ้ะเรปกุริตันตารีตันตรันดานาลูกเอฟพีพีนักเอฟพีพีตรีสามเอฟพีพีตอนนี้ยาจีเรามาขี่ตัวนี้จ้ะเพราะว่ามิวส่งเนี่ยตัวนี้จ้ะเอเดลูกตอนนี้ยาจีเรามาขี่ตัวนี้ได้ใช่ไหมก้าวหนึ่งจีด้วยมาโมบุสัวเลยด้วยทุกข์ขันลูกคอเรชันนาตาด้วยมาโมบุทุกข์ขันลูกสุดเลยเสียริงเลยด้วยนะลูกว่ามาเอฟพีพีทุกข์ขันสุดจงได้ดีเลยเอเดลูกเจ้าหน้าที่ทุกข์อะไรกูก้าวไปเป็นไหนนะเพื่อที่จะเลือกส่วนใหญ่ที่พุทธเจ้าไปได้ทำอย่างไรเนาะพุทธเจ้าคนนับเดียวแต่เมื่อพุทธเจ้าคนนับเดียวสุราเป็นมาสีอะไรนั่นสุกุตันนามาสีกุตันนามาสีเดียี่เช่นนี้กูสวัยตัดที่เท้าอ่อนเลี้ยงเปลี่ยนอยู่อะไรสวัยตัดที่สุราเลี้ยงอยู่มาอย่างไม่เลี้ยงไม่อย่างอุบะดูเรื่องมันสบายสุขชีวบาลเลยบาลเลยตามาอาบิ่งเปลี่ยวไปสุดเลยสิชีวกรรมไม่เลี้ยงเลยสิตามาหลังเช้าอยู่ไม่หลังเช้าไหนเนี่ยพออาบิ่งบาลจะรอเลี้ยงท่าแรกข้าจะรออันยังอยู่เปลี่ยนไหนตัวท่านเลี้ยงพอลงบาลเลยดูดูไปอามอขันเอาเลี้ยงยังวิมารีบกุริเลทอดูไปเลี้ยเป็นกูโอ้บีรอมันเนี่ยเอาเลี้ยงพอเส้นทุเรศลูเรเล่เลี้ยงนะตามันเล็ดดูเชื่อดูตามันป่าโยนเนี่ยมาเลี้ยงมุสโลชินดิลสวัยตัดดีเรียมังพ่อคุบเอร์สวัยตัดดีเอาเลี้ยงเอร์ลูเบ่พออีรูเดรุยเอสัยเทมาปิงกูอันเดียชีกาอาชินปานาเรตภาวะที่อาริสวัสดิ์ตัดดีสุดละป่าเลยดูแรงเลยจะบูจะ
เฮ้ยตัดที่ยาเร่ตัดที่ยาเร่มามีเร่เนี่ยเปลี่ยวจาเร่เลยเอริตัดที่สุดเลยที่ยาเลยเว้ยเขาเนี่ยเป็นมาลีเจนเปียปีนยาไอ้ยายามาทุเรียนที่ไหนเด็ดที่ปีนยาสุราเลยลูเรียมาชีเร่ตัวก็ลีเจนเทล่ะเดินลุชินปูสันอีตัดที่เทล่ะมันเป็นแม่นี่เร่ลูกับปีนยาเยอะจ้าตัวลูเจนดูไปไม่ลูปีนยาเดินท่าเร่ปูกูจ้ารูปูวิโรสันอีตัดที่เทล่ะนั่นแหละก็วิริยะลงละวิริยะเลยลูไรลงละวิริยะเชื่อการอาภิญญ์ชีวิตไม่รู้แต่ชอบปกุริยาเพี้ยนเลยไม่รู้ชื่อสิทธาเดียเอาด้านจ่าเดสิทธาดามุไม่ชีวุพอเลี้ยงไปเลยเดียก็สิทธาดามุชีเดวิริยะชีลาเดถ้าเลี้ยงชีลาเราเลี้ยงไปนะน้าปีติเดเนี่ยแต่เจนนัทถ้าเลี้ยงไปลูเรมาตะขาเดียมปอลาระเดเจนนัสยาอายุเนตุยปีติริพเชลัยเดพอเราเลยไปก้าวหน้าไปมาปีติพเชลัยลิขิตเบียมเองปัตตาดีเดกูยิ่งจำมุสิยิ่งจำมุแต่เลือดขาดยังจงเรียดเด็ดเราเลยไปเจ้าเรื่องไปกันเลยลิขิตบีรบีไลเมสุยสัยตาดีริเทล่ะแล้วตมารีเดสิยตีเนียมุกเลยอายุดูเรามามาสิกเลยสู้ใจท่านให้มุสุเรตมารีลิริยันเลยลิขิตเบียแล้วเด็กก็อุปขาเดอารมณ์กูยินยิ้มยามยาเช่นเช่นมุมยิ้มสุรามิชิเบเน่เพื่อนมาเพื่อนมาไล่เพื่อนเน่ที่มันจะสิอันนี้ทำอยู่สุราเลยเลี้ยงเบียร์เลยสิพอดีตัวว่าเดียร์เลยค่ะดูเรียดานามาจีไลเมสุรุสินสินายนาเรจีเบียร์คอมมาเลี้ยงเนาะสวายตัดดิมิชิบุเลี้ยงไลลุสินตาเรียสวายตัดดิเทล่าเลยเอริสวายตัดดิเรกุต้องอยู่บีโรตั้งแต่ยาเรมาจีนเลนี่เรกามาเสียดูขาเจ้าหน้าเองตั้งแต่ยาวุฒิเอกลุล่าอ๋อฮอริตบาวาเดียริกากุตันนามาชีเรตบาวาเดียริกาสั่งสอนปีนัยมาเรดาเปียวละเนาะตั้งตารีตั้งรันตานนันตบาทุกขวินาตันีฮอริพุทธินเดียริเอสวัยตัดดีกาตบาทุกขวินาตนาพอยู่เรื่อยๆชาวบ้านค่ะกายกับทุกข์ขณะก่อนนี้มาเก่าหนารู้กายท่าแค่รารู้เจ้าหน้าทุกข์สุราเจ้าหน้าอย่ามายังกับสิ่งเสียมูสุราดีเจ้าหน้าเอริกุสิ่งเสียมูสิ่งเสียมูสุราดีกูเราทำแบบเสียดีอ่ะแต่ดีกูจุดแม่เจ้าหน้าต่ออ่ะประตูก็สองสามปีนายเลยส่วนที่เดียร์ดีก็สองสามปีนายสนิทจะเลี้ยบีโร่เลี้ยงบีโร่ทำไม่เสร็จดีเดียวขาดกันลดต่อมาเดชานะพ่อถ้าเรามาก้าวตั้งตารีตั้งรันดานันตบาดุขาวินาตันีตัดธรรมีสะพุสิงห์พุสิงห์คนบาสวิมยสพยาขอดเอริพุสิงห์คนบาฮาดุขากูทุลุนีเดกิลิตาลุสุเรมาระกูเลยเว้ยนี่นี่บีรบีไหนเนี่ยที่เนี่ยมากิเลสกูมาระตีนะปัมมัตเนี่ยลูกที่ลูกโตถ้ามันเสด็จกูนี่นี่ไหนเนี่ยสักมันเสด็จสุระอภิญญาหาอุปยรามหาบุที่เนี่ยมากุตันนามาสีเดลโลบารีโธดารีโมหารีจารีอุปยรามฮอริพุทธิ์คนบางก็เสียดูข้าอาลงกูยิ่งเสียงยามากาทุกสิ่งทุกข์กูพิพากษาได้เด็กกิเลสได้เลยเพชรพิจารณาได้เด็กชั่วนี้พิจารณาได้ที่เราสรุปเนาะเอร่าพูดสิ่งที่อาสุระอภิญมาลัยชายามามหบุกุฎันมาชีเอริมิสอภิญวจาระได้ดีพูดสิ่งคนบายส่วนอิตติหนึ่งยูดีเนียมามาลัยบ่จะคู่กับตบะทุกข์วินาตนาสิ่งทุกข์อารมณ์เพชรพิจารณาเนี่ยกระดูมามาสิ่งใหญ่เจมุไล่เมจิชันนาจันนาสิเบสิ่งเดียวข้าสอนลู่ไรมองเนาะเอริมิมิโดอโลมิชีเดมองดีเดสิ่งเดียวข้าเพชรชาติไหนเนตยาหาปาเลลุสินพุสินเดียเบเดพอน้องเด็กกูเอริสิ่งเดียวข้าตัวตุพิลารามหบุตัวมาเลพิสิระเดจาวเดียสิเดเอริจาวเดียกะดีกะดูเลลุสินกิริธาลีเบสิ่งเดียมาพิบอลาเรโลบารดาโมหะสาเรอันยิ่งจีริฮะพอดีเด็กเขาพิเศษได้
เอริกิลิดาสุเรอันนี้จีริโกเลยเวฮอริบุษย์คนบ้ากะชูนัยนัยมาเร่เด็ผิวเส้นตัวอ่อนตันเส้นตัวอ่อนเสียชอบเป็นนัยมาเร่หลุดหลุดยาวแต่บุษย์คนบ้าเนี่ยส่วนใหญ่นั่งอยู่กูที่นี่มาขอบยาท่าบุษย์เดี๋ยวว่าเยสิเมตัดดาทีบว่ามอดักกูดมาอาซาดีมาสราบยาเตอเมตันนิชยังกะตาตอนนี้อะไรมันดีเด็ดดีทุกข์อะไรได้ช่วยในไหนนะมหัศจรรย์ผู้สิงคนบ้ากูต้องส่งไปต้องส่งในสุรามิมิตันนามาผู้สิงคนบ้ากูเสียสมบัติเช่นนี้เอาจูซาอัตุเมผู้สิงคนบ้ากูต้องจูเมสุเรปุกุริฮะบาปิบมุตตะกะเสียทุกข์อารมณ์กันลดต่อเมตอนนี้อะไรกันลดต่อไหนตอนนี้อาจิกาลุตตอลุชินบาเจลอาสาเตยเปรอมามมวยาเรอาสารังเปรอมามโอยาโรเรอาบยาดิเปรอมานารามาชิโรเรอาบัตตาเปรอมามติยาเรนิพพานกูปุบีไนเนลุติลุบยอละอาลุปุระบาดาวินทุโรสินิหาชิเนกุตุกามุลุดายลุดายบาสุดาวญะนิพพานเมสุดาวญะเนาะเอรีนิพพานကိုပို့ပေးနိုင်တဲ့တရားဟာဘယ်တရားတော့ဆိုဘုဇင်တရားဘုဇင်ခုနှစ်ပါးကိုမပွားဘဲနဲ့ကုသနာဖြစ်အောင်မလုပ်ဘဲနဲ့နိဗ္ဗာန်ရတဲ့ဆိုတဲ့ပုဂ္ဂိုလ်ဟာတရားမှမရှိဘူးဒါပြင်ဝိသခါတို့ခုနှစ်နှစ်သမီးသောတပန်ဖြစ်သွားတာဘယ်ချိန်များဘုဇင်ပွားလိုက်တော့လို့မိကောင်မိထားလိုက်ယေဆောဘုရားတရားကိုနားနေတဲ့အချိန်မှာตุตันนามาตติฤทุวิริยะฤทุปัญญาฤทุผิดมะณีหูล่ะเอ้อน่ะฤาตุตันนามาผิดปွားณีล่ะอ๋อนิพพานยัดตัวได้ปุคคไรปุคคไรหาหรี่ตติฤทุปัญญาฤทุวิริยะฤทุก็กินไปแล้วบ่รอดมาไม่อยากกูเด้เนาะดาฤาซ้อยตติหาโหเตยธรรมตั้วไปแล้วอาถุณีมาบ่ฮู้กูเตียนายินเลยหรี่สายตัตติฤตัดลาနိုင်เตียကိုอายุไส้ပြီးတော့ลาနေတာตติท้าနေတာเตียဘောမှာอายุย่องနေတာဒါตติပဲပေါ့เตียရဲ့ตบาวะเตียကိုဆင်းញင်နိုင်တာปัญญาပဲပေါ့ชูซาပြီးတော့မှတ်နေတာวิริยะပဲပေါ့စိတ်แท้มาเตียอติလေးတွေရတဲ့အခါจีนูနေတာปิติပဲပေါ့အဲ့လိုကြည်နူးနေတဲ့အခါကိုရောစိတ်ရောငြိမ်းချမ်းတယ်ညောင်းတယ်ညားတယ်ဆိုတာမရှိဘူးတဏှာကြီးလုံးလုံးထိုင်းနာလည်းပဲဟောညောင်းတယ်ညားတယ်မရှိဘူးဆိုဟောပတ္တတိပဲပေါ့အဲ့လိုခန္ဓာကိုယ်ထဲမှာဒီတဘာဝတရားတွေဟာတရားနာရင်လည်းပဲဖြစ်လာအဲ့ဒါဟာဘုဇင်ခုနှစ်ပါးပွားတာပဲလို့ဒီလိုပြောတာပဲပေါ့ဒီကောင်းပြီအဲ့လိုဘုဇင်ခုနှစ်ပါးကိုအသုံးပြုတဲ့မြင့်မြတ်တဲ့ပုဂ္ဂိုလ်တွေဟာဘာဖြစ်မလဲလို့ဆိုရင်โอจีนน่ะจีนเตจีนซะได้เบี้ยอันนี้คินเนี่ยนิพพานကိုရောက်ရှိပြီးတော့ตันเนี่ยဝဆင်းရဲကလွတ်မြောက်သွားနိုင်ပါတယ်เอวัมมาธิคุณุเปตังอเนกคุณะติงหังအခုပြောခဲ့တဲ့အရေးချင်းတွေဟောဒီဘုဇင်တရားတွေမှာရှိပါတယ်ညာသာသောခုံကျေးဇူးတွေအကျိုးကျေးဇူးတွေလည်းဟောဒီဘုဇင်ခုနှစ်ပါးတရားတွေမှာရှိပါတယ်ဩဒရင်စဣမမတံဟောဒီဘုဇင်တရားဟာဩဒတတကယ်အစွမ်းထက်တဲ့ဆေးကြီးလည်းဖြစ်တယ်ဟောလောကမှာယောဂဆိုတာနှစ်မျိုးရှိတယ်လို့မှတ်ယောဂနှစ်မျိုးကကာယိကရောဂခန္ဓာကိုယ်မှာဖြစ်တဲ့ယောဂရုပ်ခန္ဓာကြီးမှာဖြစ်တဲ့ယောဂကိုကာယိကယောဂလို့ခေါ်တယ်။စိတ်แท้မှာဖြစ်တဲ့ယောဂကိုစေတသိက်ကရောဂလို့ခေါ်တယ်တဲ့။လောကလူတွေနေစဉ်ကုစားပြီးတော့နေကြတာဘာယောဂကုတယ်ထင်။ကာယိကယောဂကိုကုနေကြတာ။အဲ့တော့မြတ်စွာဘုရားကဘယ်လိုဟောထားတယ်ဆိုလို့ရှိရင်ကာယိကယောဂဆိုတာတဲ့ဘယ်လိုပဲခုခုခန္ဓာရှိရင်တော့ပြောက်မှာမဟုတ်ဘူးတဲ့တတိကြပေါက်ပဲလေ
ขณะกูสิ่งนี้ยอกาสว่าสิ่งดูดิก้าเสมาบีมายอกาลูเทนนี่ละโอ้ขณะมาญาณีเดยูดิอาเดียเนี่ยรังกูในเส้นตัวกูตัวเล็บยันในเส้นจีเมื่อสิ่งสระตัวเลิกานีรังโมบูแต่ขณะที่ยังจีบามยาเมื่อสิ่งกันยาวนานที่ใดนี่ยังอันนี้เต็งจ้าลาเลยบาปเช็ดเดียบเช็ดเดียวละยศิษย์ด้วยเช่นยศิษย์ทุกข์นาศิษย์ร้อนนาทุกข์โอ้ท่านี้ก็ท่านก็กูมีนตาเร่ทุกข์เลยอยู่เปล่าละมามีนตาเร่ทุกข์ก็บาร้อนสิเส้นทางเราเปลี่ยนเลยมุ่งชีก็ที่ยศิษย์มาชินเนี่ยแต่พี่ลูกน้องส่อยศิษย์อ่ะกูเงี้ยเงี้ยรู้ก็ไม่พอละเรียนยศิษย์มาหูดอกพับลูกน้องส่อยที่พี่พี่เปลี่ยนเลยละมีอีกอยู่หลังจีไรนี่กูจีไรลูกเชนโอ้มันนี่ก็สีเรียมยี่สิบสี่ละไม่ใช่เราดูตัวที่ในตัวจีมีเท่ามายี่สิบสี่ละเอออะไรกูจีบีลูกก็สีเรียมลูกเทนเลยละดูตัวมันนี่ก็ยี่มหกูมันนี่ก็ยี่มหกดอกหูเอรีได้แบบมากูกูมันจีมันเอจีไรลูกเชนที่ในยุคเลี้ยวจีท่านเด็กเพียงอาจารย์เราที่ยี่มหกดอกหูลูกมันที่ยอมเอาดอกผู้ถ้าก็ขัดเจเจเปล่าล่ะที่เด็กใส่ใส่เปล่าเลยลูกเชนมันจีบีเหรอยังสิไม่เลยเปลี่ยนจีเลยเอร่ากูว่าที่ยอมเอาดอกเช่นเปลี่ยนตัววิลูกเปล่าล่ะตัวเปลี่ยนเลยมือดีมาเทียนชาติด้วยจังดูดีกันมาดีบูเด็กคนนั้นก็แต่เดินสีนี่เลยยี่เลยเปลี่ยนเลยมือดูดีกันมาดีแต่ลูกเว้ก็อยู่กูขันนะเปลี่ยนเลยมือไม่ได้จ้าวมาเปลี่ยนเลยเป็นในลูกเชนดูดีฮะที่พี่พี่โอลาเรสรับเชปามาละเอ้สบายผิวได้ปกติเลยยูดีท่าผิวละละแต่พี่พี่ละผิวละละเอ้แต่พี่พี่ผิวได้ไปกูย้ายละละแต่พี่พี่ละนี่ละลูกที่ลูกเป็นมาแล้วขณะกูจีอ่ะโอได้ไปกูตัวนี่ละสุดเลยนี่เส้นตัวนี่ละคงตัวละมาหอบผู้เนาะแต่แกยิ่งมาเปลี่ยนเลยผู้สโลชินพงศ์ยิ่งดีเลยไม่มวยรุ่งอาปงตระงกลิบเป็นเดมาบ่คืออะไรลงมามันนี่ราเวอะไรจะมาลุที่โยกาวิรณาสุราโยชินีโลชินโยกาวิรณากายกาวโยกาสุราชินีเลยชินีเลยมีสับยากะโลกามาเลยกายกาโยกาวกูซาลุมียาบูเลยกายกาวิรณากินเนบุกุสราที่เอามาไม่ใช่บูเดี๋ยวเปล่าที่ขณะกูจีสินเนี่ยตั้งเนี่ยจำมาบ้างเลยลูกเปล่าเลยบุกุฮะไม่ดีเลยไม่ดีมาเลยมาลูกเปล่าละกูจ้องกูไม่ดีลูกเปล่าละลูกที่ลูกเปล่ากูไม่ดีลูกเปล่าละเอ้ยจำว่าลูกยศพยากรยุคขณะกูจีไม่จำมาละสุราตบ่าวว่าไปตัดท่าละขณะกูไม่จำมาละเนี่ยงี้ไม่จำน้องโยกะจะมีอุปเชติสิทธิกะโยกะจะองคุสาไหมไอ้ที่สิทธิกะโยกะเรียกจะองคุสาไปบุกองทรงเสกะเราหาดีโพสันคนบาบาไปดูดูเบี้ยขณะกูยิ่งจำมาเลยสุราแต่ขณะไปจำมาละสิจำมาตัวเองท่าวระจำมาถ้ามุสิทธิกะโยกะเกณฑ์ปุกุสุรายานับเชมาเกณฑ์อะไรจันเนปุกุริวสิทธิกายอกาเกณฑ์เนี่ยลุงสบู่เลยพับยี่ลูกเราเนาะสิทธิ์มาพิจารณาอกาสุราแต่ช้าพิจารณาบ่บู่แต่แม่ลูเรก้ารอนามเรกัตตาปีเรข้าจารอสิยอกาโรสิทธิ์สายอกาเดรุพาโรตุมยาตัวขอนิดาเนาะกูกูกูรออะไรเทมาสิยมตัวมูลีตุมยาอุดาเวตัวปีโรขอจาเลยตัวโตยศพยากรโยกาลูดินียาพิโรห์ลบ้าเลยสิโยกาไปถอดตากาเลยสิโยกาถอดตาสิโยกาสับเราเทียนชาลุจีนี่สิสูรเรลูฮะสิสูรเรลูเดียวฮะจีไม่พิโรดินเนสขาริเลยพิโรห์ไปไม่เล่าเดินอะไรเล่าเลยอาญาเทมาสุโลเชนเสด็จไปจูเนเดชูมยาสุยฮักกันละเสียจ้าสู้จ้าขูนยาเป้าจ้าเนรขาเรกชุบยาเสียมยาดิพี่มาโกงมูละแต่แกกู
ทอดาพเชลลุชินทักแกกูยูพเชตวาลาไปอ๋อเอานะโยกาไปบ่โมหะพเชนเลยไปโยกาไปไอ้ดาพเชนเมสรีอาพเชนกิริดาริพเชดาริโยกาเอริโยกาเรโกคุซาบุกองตรงกันหรอฮอริพุชเชนคนบ้าบ้าไปเด็เอริมันจะตีดีกาธรรมะอ๋อแต่เดินซะอิมันมันดังเนี่ยมันดาสุราอีสวรรค์เด็ดมันเดียบบ่สวรรค์เด็ดมันดังมันเดียกันเลยไปดูอ่ะมันมันกันงานเนี่ยดีมันเดียกูต้องอยู่วิสุรุษีเจ้ากูไปเช่าปีไหนนะไปดูอ่ะเลยสวรรค์เด็ดมันเดียกูต้องอยู่วิโรยกับไปเช่าปีไหนเนี่ยแล้วจะมาลุแต่แกโยกาหูไปชอบไปไหนเนี่ยมันได้ยาอัศจรรย์สุราฮอริพุชเมดเดี๋ยวสุลูระถ้าจะมูดีพุชเตจีกูยุพัชบาสูเดี๋ยวจะพิจารณาที่กาธาเลียอริทิเบหูเศร้าเนี่ยเอร์พุชเคนบาสุราบารุนสุรานักบันทึกข้าศึกพิจารณาพุชเก็ตติดเด็กขาดธรรมนังวิเศษอดัตถาวิริยังปิติปัตติพุชเงาสัตถาปารีตมารุเบขาพุทธเจ้าตัดดีดีตบะทัตตินายาสวาภยาก็ฮอระตบะทัตติสุระอยากขัดเองุมยินเดยาสวาภยาตังวุตันติเบญญายะนิพพานาสะโพธิยาที่พุทธเจ้าคนบ้าตัดดีเดธรรมวิเศษยาวิริยาปิติปัตตีตมาดีอุเบขาอ๋อพุทธเจ้าคนนั้นไปถ้าพี่เอาเนาะดิลูซาลูยุนี่เด็กข้าจารอทุกท่านมาไม่ชีวูลูดิลูมาเอาไม่เลยเนี่ยเราเมื่อสักพักก็หัวทาร์ตติจีลูไรลูไรเนี่ยพี่เอาเฮ้ยตติท่าตติท่าเนาะตติชี้อะไรเนี่ยพี่เอาจ้ะแต่กูท่านมาชี้เด็กตติเลยฮะเป็นเนี่ยมาตัวสีนี่นะดูสิตัวเนี่ยอะไรก็มาตัดดีก็ตัวบีโร่พอเดี๋ยวเนี่ยมาตัวตัดดีอย่างนี้ดูสิที่ตัดดีอะไรก็เอาเนี่ยตัดดีมาหูฟูบ่ฮักฟูบุษงคนบาร์เรมาบาร์เรตัดดีจ้าแต่ยานเนี่ยปัตติตัดดีอุศลูเรบ่เนาะฮักฟูตัดดีอย่างมาตัดดีเนี่ยแต่ยานเนี่ยปัตติท่าอุตัดดีอย่างบ่เนาะดาวิเองโง่ตัดดียาระรูปสีรีตัดดียาระหัวดีหาตัดดียาระตาตัดดียาระตาไม่ตัดดียาระอะไรหรอตัดดีมหัศจรรย์เลยสุดทุกชาติเราบ้านเราล้านนี่นั่นตัดดียาระสุกเรก้าล้านเนี่ยสวยเลยสวาปามลาหุล่ะนับว่าเอออากุตุรีเนี่ยย่อถอยล่ะร้านเลยเอ็งจะมองดูตัดดีสุดแรงก้าเอ็งทำมาเยจีเดียยศพยาก้าดีตัดดีฮะเป็นพ่อมาป่วยอะไรสิกูขันนะกายกูขันมาป่วยแกพูดยืดเรื่อยๆบล็อกตัดดิลเลนลุกชินเลยสวาสนาจิลูเรียนนั่นสิลีน่าเย่แต่ชูนีบาลเลยนั่นเองงานก้าวแต่ชูนีเรลุกไม่ดีจ้าฮักกันละกรรมฐานไทยมาเวดาลีกะมันเลยทั่วลิวันเลยมาเลยสรุปมาเลยละเอร่าดาวมาใจมอมเดียลาฟูบีดีบีพีเนี่ยแล้วลูเรียบล็อกตัดดิลเลนลุกชินเลยจ้ากูต้องนำมาบาริพินนี่เลยสิว่ากูไม่ดีทายโน่ทายนี่เลยกูต้องนำมาพินนี่แหละกูนำมาไม่ใช่จะช้ายาวนี่เลยสิเพราะฉะนั้นวันนี้ยศพยากรกายานุปัตตนาตติปัฏฐานากายาบอกมาตติฐานเลยนั่นแหละค่ะกูเองขันสาจะเปลี่ยนเปลี่ยนเลยมาเปลี่ยนมาเปลี่ยนสิฉันนั้นสิฉันนั้นเลยสิไม่ฉันนั้นสิไม่ฉันนั้นกูสุดกูเองขันสาจะเอริขันธ์จะที่บอกมาเลยว่าตัดดีสุดละเสียพออีกเรื่องหนึ่งก็เอริบอกมาตัดดีก็ไม่ใช่ผู้เปลี่ยนเปลี่ยนเสียอายุโมยาวเลยสิกะสิ่งนี้เนี่ยสิ่งนี้เสียอายุโมเป็นยาวเลยขันธ์จะกูไม่ตีเลยผู้ฮักกันละแล้วกูเองสิเช่นนี้ยอดตีละเลยสมไม่ตีผู้กูเองสิเช่นนี้เลยกูไม่ตีผู้ดูดิแล้วถ้าการจันทร์เนี่ยต้องมาว่าเดียร์ยอดตีละสมไม่ตีถ้าจะมองดูตัดดีกูเลี้ยงมวยมิวเปโวสบิโรมยาสอบยากะกายะเวรนาไซดะธรรมะลุสบิโรที่อายุเลี้ยงอยู่มาได้รีบรันต้องมาหอดหาละเลยกายะเวรนาไซดะธรรมะสระที่ชาติวาสชาติอะไรไม่รู้กุฏานามาชีระกุฏานามามาชีเด
ปอมาตัดดีอยู่เลี้ยงมวยมีบีดอกไปเอร่าเราตัดดีตามบุษงลูกขราบไปแกก็มีธรรมวิเศษสุราทว่าวันเดียวสุสานเซนเนี่ยปีนยาเลยไปเอริตีปีนยาเลยไปเอเวนามาเยจีเลยเอตัดดีท่าไรท่าเนี่ยเดียร์เนี่ยเตรียมมาอุสิญญ์เซนซาดัดเดลีลาดัดเดสุสานเดสุเรฮาลีปอลเอร่าก็ธรรมวิเศษลูกขอเอร์ลูสุสานเนลูสุเรคามาจูบันอัตโธมุลียานะเอร่ากาวิริยะจูบันอัตโธเรคามาสิกเลกาจินูลาเรทุชาราลีริด้วยละก็สิกเทกาปิติพิลาตาโกปิติตามโหสนะขอปิติพิลาเรคาจารอโกโยเสยโยญิงจันลาเรตาโกปัตตะฤตโตขอเรโกสิกญิงจันลูฉันนะทุกขายาลาราเนตะไบเนสิกเลกาเลญิงลาเรเอร่าก็ตมารีดูขอเลยเอริสิกลีเนียงลาบีสุโรชินทว่าวาเดียร์เลยฮะสัญญาสัญญาตุกิสารีกูฮันเจนีนีเนี่ยตุรุกะชาวเยตัวจาเร่เนี่ยสมมติว่าจาวูเบฮาร์มาปูเร่ไม่ใช่เวเนี่ยฮันเจนีนีพี่เนี่ยเอร่าก็อุเบคานูขอละไปอารมณ์บางเรื่องขาจาโรเอริบุษย์คนบ้าฮะสัญญาสัญญากิสารีกูสันสัมมีสุโรชินดูเรื่องมาบาปเจ็บปวดอะไรสิทุกชาติอดีตญาณนี่แต่อารมณ์เนี่ยปัจจัยญาณนี่ฮะปวดอะไรเอริญาณนี่ปวดอะไรข้าเจ้ามีบิดลูกเช่นเนี่ยในวันชั้นนั้นสุราคนญาณหลังเกิดเอร่ามามีนายนะนึกว่าสมมีนายมูในวันชั้นนั้นสุราเนาะย่อยังมันสาบีรอดาในวันกูสุดาวนี่จ้าไอ้คนเราตัวว่าเดียร์ที่สวยตัดดิทเทลล์เอาดิจิบีมาเนบันสุรามีนามาเอร่ากูทีตัดที่ตัวว่าเดียร์ได้บุษงคนบ้าเดียร์ได้ฮะเอเบียร์ได้ทุดอดีญานียาลาบุตรเลยเว้ทักพิจิตรีกูกูตานามาพิจองจูซามเอสุรุษินทุชาเรอดีญานียาลาเมตัมโบดะมามังกังอันตีลาเมเนบันะดูเจนีเดเนบันชนะกูเลยยาลาเมลูที่เรียนสอบยากขอดาเลยเอร่ากูมัดทิศสาสุไลตาอีเดนัทิศสาวิสินัตุทิติฮอดุตับราฮอริตวาวาเดียริกุตันนามาชินีระมันเนเอริมันโนสกาอูทีทีเดียริฮะพุชินคนบาเดียริฮะเกวีมิมิตันนามาทูปองลงในมีสุลุชินทูชาเรอติญานียาลาเมทิศาลีบาโกมัมมังกังอันตีลาเมในบางโกมีมอบจุนัยลาเมสุเรทิศกาหังมังกามาเรเดอิมังกันโนทิศาสกาจาชันนาบาสีเต็มมาชันนาทุกขายาบาสีลูกหอระทิศาพิวระถ้ากะไปยึดจีเรมาบาเรพุทธินทุกขาทิลุทิศาสูระเนาะเอริมาสับีโรคนากะมุยินโตเดโกยินยมบีโรติสาพิวเรคาถาเลเรบาโรสอิกัตตะมิตมีนาโทมอกลานินสะกัตตะปากิลานิทุกขิเตไดตวาพุสิงเกตัตตะเตติติสัตตังวินันไดตวาโรกะมุสิงตุติงคณีอิตินาติสาวิสิงนาตุติติหอตุตัปปาตะคะร้องกะชิมากัตตะปาก็เลยไม่จำมาผิดเด้เปมาโรสโลยัสสะพะยากะราตะจูปีวีล้วนจองมาตะเรนต้องนี่ชิมากัตตะปาจีอะไปบลีไหลงูเรมามันจะมามาเช่นนี่มันก้าวนะเรื่องลุนี่มันก้าวเช่นนี่เลยใช่ไหมยาสวาบยากาจ้าตัวบีโรที่พูดถึงคนบางคนเรื่องมุยนตกันเราเป็นคนร้องสอนั่นที่มีกันแต่ว่าพูดถึงอะไม่อยากตามมาจะขาดบาวิดาบุลีกันแต่ว่าตอนที่เป็นยังไงในบ้านนั้นสักส่วนยาสวาบยากาฮอร์อะไรเรื่องมาที่งาฮอร์ทาร์เร่พูดถึงคนบางวามยาอัตถุเมสโลชินทุชาเรอติญญานีติสาลีบาโอติเรอติรีนิพพานฉันนาริดาริหาผิดปลาในเนเอริพุทธิ์คนบาสุระบาเลสุวิโยมยาสัพยาตะคุจินตะคุจินหอเนาะตติตัมพุทธิ์งอขอกัตตะวะมยาตัมมะตะขะโรบาวีโตภูลิกะโตอภิญญายะตัมโพธายะนิพพานายะตัมวัตติเนาะตติตัมพุทธิ์เลหะกุตันนะมาตติตัมพุสิงโฆขอกัตตะวะมยาตัมมะตะขะโตงาฮ้อถะเรบ
ภาวิตาภูริกตาภาวิตาสระก็ตานามาพิจารณาท่าภูริกตาสระอัญญาจิพิจารณาเดเจนีชัตถะพิจารณาเดเอริลุพิจารณาบีสุนบาเพลเบญญายะทุโดญานียะลาบุตัมโบรายะติสาลิวาโกติบุนิพพานายะนิพพานชนะโกญะมอบิบุสุเรดีอโจตยาริยะลามาลุญะสอพะยาตะคูจินตะคูจินฮ้อไลทาเนาะเอไรโกเปียวดาเอริลุฮ้อไลเดะคะจาโรชิมากัตตะบะกะญะสอพะยาฮ้อเดะโพสิญ9บาโกนาถองยิงกะณีบิรอเอดีโพสิญ9บากะตูวะยะหันดาสุโรตูโกไรนเล่เปปวาบีดาเปพระฮ้อราฤดูณလုံးตวยင်းก็เลยပြီးတော့ဒီตบาวะเตียတွေอ่ะตุตันน่ะมาสวยตติฤปูปูปูပြီးတော့พระฮ้อเตียကိုนายင်းก็เลยပြီးတော့นายင်းนายင်းเนี่ยปิติฤဖြစ်มาปิติฤဖြစ်มาတဲ့အခါทุกขณะကိုมาရှိတယ်ตวยฤตาฤကစင်เจလာပြီးတော့โยคะเวรณาฤပြောင်းသွားတာပေါ့ขณะကိုมาရှိတယ်โยคะเวรณาပြောင်းသွားဘာဖြစ်လို့တော့ဆိုဒီปิติဖြစ်လိုက်တာเนี่ยတပြိုင်เนี่ยသွေးသားတွေဟာကြည်လင်သွားတယ်ကြည်လင်သွားသည့်အတွက်ကြောင့်ယောဂဖြစ်တဲ့သွေးသားကလည်းပဲ तू อ่ะမြဲနံမှာမဟုတ်ဖဲကို तू อ่ะလည်းအချိန်တန်တော့ပျက်စီးသွားတယ်နောက်ထပ်လည်းမလာတော့အဲ့တော့ယောဂပျောက်သွားတယ်ခင်ဗျားလည်းဟောပြီးရောမှန်လိုက်တာဗျာဘုရင်တရားတွေဟာမှန်လိုက်တာနဲ့ဆိုပြီးတော့ปิติဖြစ်လို့ရှင်မဂတ်တဘာကြီးတခါတည်းကျမ်းမာသွားတယ်တဲ့နောက်ထပ်အဲ့ဒီယောဂတော့မဖြစ်ဘူးတခြားယောဂတော့ဖြစ်ခြင်းဖြစ်မှာပေါ့ဒီလိုဆိုလို့ရဟုတ်ကဲ့ရှင်မမောကလမထေရကလည်းထို့တူပဲရာဇကျိုးပြည်ဝီလူဝန်ကျောင်းတော်မှာနေတဲ့အချိန်သူလည်းနေမကောင်းဖြစ်နေမကောင်းဖြစ်တော့မြတ်စွာဘုရားကြည်ဆေးမတိုက်ဘူးနော်ခုကိစ္စနေမကောင်းဖြစ်လို့ရှိရင်ဆရာဝန်ခေါ်ဆေးထိုးဟုတ်ကဲ့အခိုးပွင့်စေလေးပါလေးတောက်ချင်လဲတောက်မှာပေါ့နော်ခေါင်းကိုက်ပြောက်ဆေးလေးပါလေးတောက်ချင်လဲတောက်မှာပေါ့အဲ့ဒီမှာยัสสาพะยังก็ณีไม่ก้าวมุဆိုပြီးတော့ตั้วပြီးတော့ไอ้มาဒီဘုဇင်တရားပဲဟောလိုက်တယ်ဟောလိုက်တဲ့အခါစိတ်ထဲမှာတရားကိုအာယုံပြုပြီးတော့ကြည်နူးတဲ့စိတ်တွေပေါ်လို့ခုနကသွေးသားတွေစင်ကြယ်ပြီးတခါတည်းจ้ํามาตั้วပြန်ရင်ဒီမှာနောက်တစ်ခါမြတ်စွာဘုရားကိုယ်တိုင်လည်းပဲမจ้ํามาအဲ့တော့ဒီလိုမจ้ํามามาဖြစ်ရတာဘာကြောင့်လို့လို့ဆိုတာကိုပါဠိတော်မှာတော့ရှင်းပြထားတာမရှိဘူးသို့တော့အထက်ကထာမှာရှင်းပြထားတာရှိဒီကရောမြတ်ကြီးတွေဟာတောထဲမှာတရင်သုံးညာအားတာဟုတ်တောထဲမှာဆိုတော့တစ်ပင်ကမျိုးစုံရှိတယ်အဲ့ဒီမှာအစိတ်ပင်တွေကပွင့်အဲ့ဒီအစိတ်ပင်တွေကပွင့်တဲ့အခါကျတော့အဲ့ဒီအစိတ်ပွင့်ကပူလန်ဆိုတာဝုန်ပုံတွေဝုန်ပုံတွေကလွင့်လာဒါမျိုးကရှိတယ်တောထဲမှာဝုန်ပုံတွေလွင့်လာပြီးတော့အဲ့ဒီဝုန်ပုံတွေရှူမိဆိုင်မိလိုက်တဲ့အခါကျတော့ဖျားယောဂတမျိုးခုခေဖလူတွေပေါ့လေเนาะခုခေခေါ်နေတယ်ဗာဖလူညာဖလူဆိုတာတွေအများကြီးပဲပေါ့เนาะအဲ့ဒီလိုယောဂမျိုးဖြစ်တာတဲ့ဖျားတာပေါ့ရှင်မဂတ်တမလည်းဖျားတယ်အစိတ်ပန်းနံ့နေအစိတ်ပွင့်ကအနံ့နေရှူပြီးဆိုင်ပြီးတဲ့အခါကျတော့ရှင်မဂတ်တမလည်းဖျားတယ်ရှင်မမောက္ကလမထေရလည်းဖျားတယ်မြတ်စွာဘုရားကိုယ်တိုင်လည်းဖျားတယ်တောထဲမှာအစိတ်ပင်တွေကရှိတာဟုတ်ပိုလန်ယောဂလို့လည်းခေါ်ကြတယ်ပေါ့အဲ့ဒီလိုစိတ်ပန်းနံတွေကိုရှုမိဆိုင်မိရာကနေပြီးတော့ဖြားကြအဲ့ဒီဖြားတဲ့ယောဂကိုမြတ်စွာဘုရားကဆေးမတိုက်ဖဲနဲ့ဘုဇင်ခွန်းဘာသွားပြီးတော့ဟောပေးတာဟောပေးတဲ့အခါကျတော့ရှင်မဂတ်တမလည်းကျမ်းမာသွားတယ်ရှင်မမောကလန်လည်းကျမ်းမာမြတ်စွာဘုရားဖြစ်တဲ့အခါကျတော့မြတ်စွာဘုရားနာမဝေကြီးဝငယ်ပြုပြီးတော့နေတဲ့စုံဓမထေမြတ်ကိုမြတ်စွာဘုရားကစုံတဲ့ဘုဇင်တရားဟောသမအောင်လို့ဆိုပြီးတော့ကိုရောမြတ်ကရိုးရိုးသေးသေးဘုဇင်တရားကိုနာပြီးတော့နှလုံးသွင်းတယ်။ဒီစွိုင်းတတိတွေကဒီလိုအကြောင်းကျိုးဆက်ပြီးတော့စွိုင်းတတိတွေထက်တယ်လို့ဒီဘုဇင်တော့မှာတော့ကြည့်ဧကတာဓမ္မရာသာပိခေလင်ညေနာဘိပိလိတောတခါတည်းရမြတ်စွာဘုရားကိုယ်တိုင်တော်မှာမကြမ်းမှမှုကလာပြီးတော့နှိစ္စတယ်တဲ့အဲ့လိုနှိမ့်ဆက်တဲ့အခါမှာစုံဒထေရဏတန်ယောဘနာပိတဝါနသာဒရံမြတ်စွာဘုရားကိုယ်တိုင်ကိုယ်ကတလေးတစားစုံဒကိုရွတ်ခိုင်းပြီးတော့ဒါတလေးတစားနာတယ်တဲ့နော်အဲ့ဒီလိုနာပြီးဝမ်းမြောက်ဝမ်းသာဖြစ်တဲ့အခါမှာမြတ်စွာဘုရားလည်းယောဂပျောက်သွားတယ်
ถ้าหากมันรู้สึกอับสิบาทเลยเอริมันรู้สึกอุศุอาเจียนข้าข้าเต็มเต็มชนะทุกข์ยาวาสีลุติสาสุอาเบียร์เราหนีกงชูเดนี่เนี่ยปีนาเดซาอับาราตินานามิมเหตินาอับาราสุระโยกาเลยสับเบจังมาอับาราเนี่ยอาติงก็สุบิโรโยกันนั่นมีข้อไปอย่างทาราชิอาบาราสุระกองไกทารุขานารารุตัวไกทารุเอรุลูกขานากรเรมาน่าเจงไกเขนีเรโยกาวิรณาวอาบาราลูกขอดขานากรยี่ตะโกลงไกเขวิโรมันเล่าในมัชชาในมันเล่าเชมัชชาเจนเดลูกเชนีละน่าเจงไกเขเรโยกาที่อาบาราลูกขอดเอรุลูกรอมันนาวูลูกะลานี้ชาวไรเองเลยมอเรหัวลีเลวเองเลยมอเรสุเรตุยดูโยกาโรสีจูโยกาโรพาโรญาโรสุเรเอริโยกามิวริจารออาเทงาโรขอเรลูกสาวกันสาวยาด้วยแค่แค่พิจิตแต่ทุกอะไรเอราวุแต่ที่โยกาลูกโยเรปุถุว่าแต่ที่พิจิตมาโรอันดีใจสุเนาะตุยดูโยกาโรอาม่ามันเล่าเนี่ยเล่าไรตุยอะโตละเออเราไม่รู้จักหรอกอาจารย์ก็รู้คนแต่ไม่ว่าอย่างรู้บุคคลบางมาขันไหนมือเล่าเช้ามาขันไหนเนี่ยโยกามิวเออเราลุ้นนำโยชิเออเราอาบาระสุเรโยกามิวกูเตนันนันบิดมเหตินะเมกาหัดากิริดาวะอุปมาเปิดอะไรกิริดาวูแม่เนปเปลายเด็กาเอริกิริดาสุเรโลวาริโนดาริโมหาริสวะเปียนบิดอมาปอนาร้องอุตคาร์เปียงเนาะอุปมาเมื่อตอนปฏิบัติการเทศน์ในวิสิกิสาเป็นไรเดชเอริเทศีอะเบรมากุตันนามาพยามาพิจารณาตุตันนามาพยามาพิจารณาวิสิกิสาสุราเลยเบรมาพยามาพิจารณาเอริลูตคาเรเมกะเป็นไรเดฮะพิจารณาเอรามิโอลูเวเรตุรุตันนามาโยกะพยาวตัวนะที่มันที่ยศอภิญญาเนี่ยกว่าที่เชื่อมีต้องอุโรยตั้งนามาพิเศษโยกาเรียแม่เนี่ยกิริดาวเปรย์ไลด์กิริดาวแม่เนี่ยเปรย์ไลด์กิริดาริลูเวตุรุตั้งนามาเชียโยกาวิรณาเรียร์ขาเรียบยาวตัวบาลเย่เอร์เลเวมันโนสกับพิเศษบาลเรียมันโนสกับสวาจิญญ์ชนะบาซีลูโอ้ปีจีเรมาบาลนะถ้าเล่าไปบาลเนาะเอร์เล่าไปบาลเอร์ดีปุ๊กูเชมยาตูมาลงกูจีเลยเชื่อมากระทว่าสุราเลยยานาปกุจิยศวิญญาณดีดีเรามาตัดดิยาตาวกะแต่ถ้าเชื่อมามกลันสุราเลยยานาดุดิยาตาวกะเอกามาตาวกะยานาปกุจิเวนอกวิโรมยศวิญญาณคู่ได้ที่ปกุมยาจีริพุทธินโตยุบถาวนาหลุยกาวิรนาริเจ้าพระเจ้าถ้าเช่นตามันนายอยู่เนี่ยดูเรื่อยๆเปล่าไหนนั่นล่ะลูกสุราเส้นตาเสียชีวิตบ่ไม่เปล่าเองเปล่าตั้งแต่เด็กเลยเปล่าเนี่ยเนี่ยเช้าวันนี้เสกุกามาไม่หูดอกเนาะเออไม่เปล่าท่ากับบาปเชื่อลูกเปล่าท่ากับบาปเชื่อลูกเส้นตาเนี่ยนายอยู่เนี่ยโยกเอาอยู่นะเปล่าไหนนั่นล่ะเนาะโยคะวิรณะเปี่ยวผู้ด้วยบาริลุอัตตะเลยลุสาหริพุทธะคนบาความญาณผู้ลุอ่ะบาริเอ้อความญาณลุရှင်กายิกะโยคะไม่เปี่ยวตรงศีลติกะโยคะเปี่ยวมาเตชะได้ป้อโคยานาจีดิคนน่ะก็พะย่ะรุชิมากัตตะบะรุชิมามอกกะลันรุสร้าศีลติกะโยคะไม่ศีบุคนน่ะก็อไส้ป่วนเยอนั่นนี่โหชูใช้มีดิด้วยจังพะย่ะพยาโยกาลิชิดาตุกุยปอบยาคุกเข็นด้วยฟลูสุดาเนาะตุกุยโยกาพยาตุกุยพยาลิริพยาเอริตุกุยพยาลิวที่พุทธเจ้าอยู่ด่าเอตสาสุยเนาะเจ้ากองเจ้าไหนไม่บอกกามีดีเรื่องลินเนาะพออีเรื่องเรื่องที่พุทธเจ้าคนบ้ากูพลุลูกอ่ะพุทธเจ้าคนบ้าปวาปวาสุพลุปวายามเลยสุดายาสับยากะพุทธเจ้าตายออกมาพุทธเจ้าเนี่ยปฏิบัติโหดทาราเรียายชิดก็มีพุทธเจ้าสุเรศกัลลุงเลี้ยงจิพุทธะพุทธะสุเรศกัลลุงเนี่ย
มูยันสักลงอ่ะพอดีสักลงสุดอ่ะพยองด้วยตัวละแต่คู่เนี่ยด้วยอะไรได้ขามาเนี่ยอตังเลยดิอันนี้ทาเลยดิพยองตัวพอดีเองค่ะเด็กพอดีสุดอ่ะอติญญาตัวโมอติญญาชิดูอติญญาโอเลพอดีลูกขอเลยอติญญาชิดูโอเลพอดีลูกขอเลยเอริอติญญาเยจาวดีอาริชัยยาจาวดีอาริเช่นตัวจาวโพสเองค่ะพอดีเองค่ะบริเองก็มาพูดเองก็เลยดูผิดละเปล่าเลยท่านแต่ก็อดีตยังสิ่งเด็กปุ๊กกูเย่เจ้าเดียร์รีผิดลูกอดีตยังยาเจนเจ้าเดียร์รีผิดตัวเจ้าพูดเองก็ตีบุยอ่ะด้วยแล้วก็ลูกเดียร์อดีตยังสุราตัวดูผิดละรำมาบูเนี่ยเอรีอดีตยังยาบุด้วยที่สวยตัดดีเลยกูแต่หนามาเที่ยงเราอ่ะไหมสี่สวยดีเวทารีกันเนาะสิ่งที่มาสิ่งที่สวยแต่ดีเท่าเลี้ยงมาเท่าเลี้ยงลูกสิอาทิตย์นี้ยาบุตรพิลาบาลีเมื่ออาทิตย์นี้ยาเชื่อจำเป็นต้องเช่าพอดีเองก้ากันนี่พูดเสงาลูกคนนั้นเอร่าโอ้ประมาณนี้ก็พูดเสงาสุดสักแล้วก็ส่งออกมาขอรับไปเนี่ยพูดเสงคอยอยู่ในมังกรจะช่วยว่าบ่เสงสุดสาระพิษเนาะพอเสร็จหมดผู้พูดเสร็จเนาะเอ็นลูพูดเสร็จได้ยาสุราคนอาบยาเลยที่ตะคุสิมาพูดลูนามะเด็กกับตตินามะเนกับธรรมะวิเศษนามะตรงกับวิริยะนามะเลกับปิตินามะงากับปัตตินามะชาวกับตมาธินามะคงอ่ะอุปิขาลุที่ที่บอกว่าเดียร์อะไรฮะมีวิรุษใส่เท่ามาสี่นี่อะไรอยู่สวยแต่ดีเท่าเลเจมาเด็กเลเจมองเลเจนี่ดีกว่ามีสาวยาฮอทาราสีแกเป็นลูกเลเจมาเลยทักคู่มีสาวยาก็ตัวแต่นี่มาฮอทาราเป็นกรรมฐานเนี่ยเป็นอายุเนี่ยพี่ๆตัวเป็นไปรู้เลเจนุยาสวัสดิ์อาณาบานาเนี่ยตัวเป็นไปรู้เลเจมาละเมตตาเนี่ยตั้วแผ่ไปรอเลเจมล่ะกรุณาเนี่ยตั้วแผ่ไปรอเลเจมล่ะบาเนี่ยตั้วแผ่เลเจนุยาเลยสุโลเลยเนาะแต่ชากรรมฐานอายุนี่เนี่ยแหละตั้วแผ่เลเจนุยาแกก็มีอัญญาตีหลุล้วยอานาปานะเนี่ยตั้วแผ่ไปรอเลเจมงนี่โหจิอ่ะอานาปานะเนี่ยตั้วแผ่ไปรอเลเจมั้ยอานาปานะกรรมฐานโหอัธุเตอานาปานะกรรมฐานကိုအထုတ်ပြီဆိုတဲ့အခါမှာမြတ်စွာဘုရားကจุတင်ပြင်ဆင်မှုလေးတွေကိုပေးထားတာရှိတယ်။ဒီတိကပ္ပဏအထုတ်ပြီဆိုလို့ရှိရင်နဲ့စိတ်ငြိမ်တဲ့နေရာမှာလှုပ်ဖို့လိုတယ်ပေါ့။ဒါကြောင့်မို့စိတ်ငြိမ်တဲ့နေရာကိုပြထား။ရုခမူလတစ်ပင်ရင်းပဲဖြစ်စေ။နော်အရိညာတောထဲမှာဖြစ်စေ။တုံညာခါရလူသူဘယ်သူမှမရှိတဲ့တိတ်ဆိတ်တဲ့ဘသူမှမနေတဲ့အခန်းထဲမှာဖြစ်စေပေါ့အဲ့ဒါလိုတိတ်ဆိတ်ငြိမ်သက်တဲ့နေရာလေးတစ်ခုကိုရွေးပြီးတဲ့အခါကျတော့အမျိုးသားတွေတင်မလင်ခွေထိုင်အမျိုးသမီးတွေကျတော့ဒူးတုတ်တဲ့အတ္တပလင်ကထိုင်မျိုးထိုင်ခါအထက်ကိုယ်လေးကိုဆန်းဆန်းကလေးထားဒါကဘာဖြစ်လို့ဆန်းဆန်းထားခိုင်းတာတော့ဆိုကုန်းပြီးတော့နေလို့ရှိရင်နောက်ကျတော့ခါအောင်တဲ့ယောဂဖြစ်လာတတ်တယ်ကောင်းရဲ့ခါရဲ့မတ်မတ်ကလေးထားလို့သူလိုဆိုလို့တယ်။ဒါအာနာပါနလုပ်ပြီဆိုရင်အဲ့ဒီပြင်ဆင်မှုလေးတွေရှိတယ်ပေါ့။ဒါပြင်တင်းမြင်ခွေရတာဘာဖြစ်လို့တော့ဆိုတော့ဣရိယာပုတ်အနေနဲ့မရွှေ့မပြောင်းခိုင်မြဲအောင်ကြာကြာထိုင်နိုင်။ဒါပြင်ဘာဖြစ်လို့အိတ်ပြီးတော့မလုပ်ထားတော့ဆိုအိတ်လုပ်ရင်အိတ်ပြောင်းသွားမှာပေါ့။လူတွေကစိန်ခံတဲ့ဘက်ရောက်သွားတာနော်။ထိုင်နေတယ်ဆိုတော့ကျတော့သူကအိတ်မပြောင်းဘူးတော့။အဲ့ဒါကြောင့်မလို့ထိုင်ခြင်းဣရိယာပုတ်ဟာငြိမ်သက်တယ်လမ်းလျှောက်နေရင်တော့လည်းလှုပ်ရှားနေတယ်သိအဆင်မပြေဘူးအဲ့တော့လမ်းမလျှောက်နဲ့မတရားမနေနဲ့ထိုင်နေပြီးတဲ့အခါမှာအိတ်လည်းမနေနဲ့ထိုင်ပြီးတဲ့အခါမှာခန္ဓာကိုယ်ခမ်းမမတ်ကလေးထားပြီးတော့ပုံမှန်ကလေးရှုနိုင်အောင်ကြိုးစားတဲ့ပြင်းပြင်းကြီးရှုเสียမလိုဘူးတဲ့ပုံမှန်အနေထားလေးအသက်ရှုစိတ်အားလုံးကိုစိုက်ထားစိတ်ကိုနာသေးရားကိုပို့လိုက်ပို့ထားပြီးတော့အဲ့ဒီထက်လေဝင်လေလေးကိုမှတ်နေပါတဲ့
ตัดดีเนี่ยชูไรบาตัดดีเนี่ยใช้ไรบาสเอร่าตัดดีอยู่เลี้ยงนี่ละเว้ยมาตัดดีเรานั่นดูเรื่องมาสู้ตัดโอวาอัตตัดดีตัดโอวาปัตตัดดีโอ้ตัดดีเลี้ยงเนี่ยชูนี่ละชูราเล่ตีเลยใช้ท่าเล่ตีเลยเลี้ยงกูเส้นเส้นแบบจะตีเนี่ยเอร่าพาลูกนี่ละรู้สู้ตัดดีตั้งบุษงกวนนี่ละเอริตัดดีตั้งบุษงกูป้อนนี่ละเบสเซนที่ป้อนยาดูสู้ยศสัญญาขอท่าวิเวกะเนติตะวิรากะเนติตะนิโรธะเนติตะวัตถะปรินามิโนทิสกาลิเลลุมปาวิเวกะเนติตะสุรากามกุอายุนิกะเนปิโรสิกเลียลุตวะคิดที่แต่ชูนี่เดอายุนิบมาชีนี่เดเชิงเลมาดอกาสุรามลาวุดอกาสุรามลาวุมาลาเรียกข้าเจ้ากิริตาดีกันลุ่มตัวอู่ละลุ่มตัวอะไรไอ้ลุ่มตัวอะไรเชิงเลยฮะแต่เด้งอ่ะเชิงเลยฮะถ้าวิปัตนาที่ตัดที่สิกเลยฮะพิจิตรนี่ไอ้ไอ้ที่ตัดที่ตั้งบุษงเลยโหเลยวิวิกาเนติตาไอ้ลุ่มลุ่มตัวอะไรเนธาเลยบอกย่องจูซาบะถ้าปรมาสิไอ้ลุ่มจูซาบีเด็กข้ามาที่วิวิกาเนี่ยต้องมีสิ่งวิเวกตัวมิวสระทีนี้มาตัวมิวบางไม่ยอมเนี่ยดูสิแต่เด็กก็วิเวกสระตุสัญญาสัญญาจังลีริกันนี่ลุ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 ตัวอะไรสัญญาสัญญาจังลีริกูจังจูบีโรลุลุตัวอะไรทบลีกูพยอดสบายดูอันนี้ชาลุตีไลท่านเนี่ยนี่ชาสระลีกันลุตัวอะไรทุกข์ลุตีไลท่านเนี่ยทุกข์สระอันนี้ท่านเรียนลุตัวอะไรอันนั้นชาลุตีไลท่านเนี่ยอันนั้นสระเตียนยาลีกันลุตัวอะไรเอรันลีริกูจะเรียนกับวิเวกหรือเปล่าเนาะเอรันลูที่วิเวกวิปัตนาเนี่ยบอกมาอย่างพี่เราเนี่ยไม่ได้วิปัตนาอดีกเลยวิปัตนาตดีกเลยสิ่งนี้ถ้าวิเวกในดีดับเสด็จผมนอกจากเอริมาถ้าจะเรียนกับวิเวกแต่เมื่อสิ่งที่วิเวกจะเนาะเอริคนนั้นก็เปล่าเลยโลภะเลยลดตัวอยู่ในมังกรเอริโลภะเลยกูเพี้ยชาเปล่าไหนเนี่ยโทษาลีกูเพชาบเจริญไหนเนี่ยโมหาลีกูเพชาบเจริญไหนเนี่ยไอ้ที่เพชาบีโรแม้เนี่ยเพชาบเจริญท่าจาระตมุสีราวิวิการุขอไอ้เรื่องเพชาบเจริญลูกในบางกูอายุยืนบีโรยามอบยืนในมีสุเรฆามาในบางกูอายุยืนในดีด้วยจ้าในตระนาวิวิกาขับปอกเลียตัวบีที่ตัดดีเลียขับปอกเลียตัวปัตมาตัดดีเลียฮะอายุดีโลภะโทสะโมหะสุราริเนี่ยลดตัวอ่อนลงเด้นอกจากโลภะโทสะโมหะริกูเคยชาบเจริญไหนเนี่ยนอกส่งจารอนิพพานกูมีหมดผิวไหนเนี่ยสุดเลยเส้นกูยาวตัวเอริเส้นยาวอ่อนปวารุเดียวแต่มันปวารามเอาผู้น้องเส้นยาวอ่อนปวารนอกจากนิโรธาเนติตาเนี่ยนิโรธาเนติตาสุราชิชงยิ่งตัวอะไรเนี่ยชงยิ่งตัวอะไรแต่บอกว่านี่เรียนอะไรไปทีเดียวไปเส้นไหลเส้นไหลไปนี่รอดะในติดะที่ชูไลเดชเชิงเลยมาที่แต่บอกว่าเดียร์นี่ชงยิ่งตัวเราเลยมีอะไรชูไลเดอายุนี่บอกมาตัดดีลีกันในติดะจ้ะรอบมาพิชิตชงยิ่งตัวเราเลยด้วยอะไรโทษมาพิชิตชงยิ่งตัวเราเลยด้วยอะไรโมหะมาพิชิตชงยิ่งตัวเราเลยด้วยอะไรเราสู้ไม่ใช่ปอล่ะเลยข้าจ้ะที่เราว่าเราทำโมหะเรื่องทาวระเชิงเนี่ยองลงไล่ฐานะตียาเราสู้ในบางกลุ่มยังมอบอยู่ไล่ในเนี่ยข้าจะเราว่าทาวระชงเนี่ยตัวอะไรอันนี้ทำอยู่ในตีเลยอะไรอ๋อนิโรธในตีตาวิราคะสระที่อายุลิบออกมาตัวดามุสุระเลยไปเข้มจัดตัวเลยสุระเส้นหัวยาวที่ดูชุ่มหัวความยาวยาวไม่รู้วัดได้ข้าปรีนามัยสระวัตถะกาสุราสุนลมุเนปิเวมุทินะคุปโยสุนลมุสุราคิเลดาริโกสุนลไลเยนิพพานโกยอกตวาระตะไคกะลุไลฐานะตะไคกะปิเวนตวาระสุนลรากะคิเลดาโกเผ่ไลมานิพพานสุราเมียนละอุปมาเมก้องเงมาลายี้ดอตาเนดิตลอดตัยนี่พ้องนี่เอริตัยนี่เผ่ไลฐานะตะไยเนลายี้อะกวาเนปอละเนปอเอราอยู่ลูกเวกิเลสอะไรฮะเตยนี่เนี่ยลาดรันตูเร่ลาฮะนิพพานเนี่ยลาดรันตูเร่ปอเอรากิเลสเตยเนี่ยลาดรันตูเร่กิเลสอะไรกูเข้าไล่ฐานเนี่ยเดี๋ยวใจเนี่ย
ล้านเนี่ยล้านตันดูเรนในบางเนี่ยเรนดูที่ดูเปล่าเนาะเอร่าวัดแต่กับปรินามิงก็ยังตัดดีเลยฮะเอร่าลูกเพชามุสุนลมุจีเวมุสุเรที่อันนี้ท่านนักขุที่เอายิ่งเจ็ดตัวเอาตัดดีตั้งบุษงูกว่าปีบาลูกที่ดูเปล่าฮะอันนั้นบ้านเราเนี่ยนะฮะตัดดีตั้งบุษงูกว่าเนี่ยลูกที่ดูมาแกเรื่องอนาปานะเราเองอันนี้บิดอ่ะที่ลีลีพาโตลาลงสูอ๋อทวีลีลีก็เวลีไม่อยากเห็นเปียตัวระบาลาทวีลีลีก็พี่บีเปียตัวระบาลานาดียาลีกูลาได้เลยมาที่ดีเลยสิกลีก็ปอลาระบาลาสูเลยที่กลีลีปอมาลาอุลาเรื่องที่ลีลียาลาราดีเป็นเองธรรมวิเศษยาเป็นธรรมวัดยาลีกูดูว่าสุสานลาตีลาเนี่ยกูรู้ว่าเช่นนะดีเลี้ยเลยเพี้ยนเลยเลือดเทนเลยสีเลยเลือดเทนเลยบ่าวูเลี้ยเลี้ยกันนาดีเปล่าก็ได้เลยมาที่มันดีละที่เป็นใช่มาที่ใส่กันสีเลยละบ่าวูเลยเนาะเอร์ลูดบ่าววันเดียร์เลยฮะเพี้ยบีร์เพี้ยตัวร่างกูคนนั้นก็ตัดดีกันเลยสู้ใส่บีร์จีไรเดียกันที่ดีเนี่ยเลยชัดละดบ่าววันเดียร์กูเช่นยังสู้ใส่ในเนี่ยที่ธรรมวิเศษตามบทเสนสระปอละเลยก็เอเรนุปอลาอ๋อพาลูกอาดงส์เจ้าจะอัตมุลีดีสิมาปอปอองเจ้าจะนี่เลยที่จาระมามาเก้าเนสิกลีเวลายินจนทุบยึดเดมาเก้าเนสิกลีดีเวลายินเพชรชาบยึดเดเก้าเนสิกลีดีกูทุดองปีเดทารีดีเอาวิริยะตั้มบ่เซนแม่ปอโอ้แต่อาทมนี่ลูกเช่นตัดที่ตั้มบ่เซนเล็บชิดเดวิริยะตั้มวิเศษตั้มบ่เซนเล็บชิดเดวิริยะเล็บชิดเดเอากันละเอ็งรู้วิริยะเช่นนี้ได้ใช่ไหมที่ก็ใส่เลยค่ะยิ่งละลูกถ้าว่าได้อะไรดีกว่าจีจีเล่นเล่นเนี่ยปีปีเปลี่ยนเปลี่ยนเนี่ยละวิสุลเช่นแบบเช่นใส่เท่าไหร่จีนน้ำมูสระปีตีได้ปอละว่าถ้าปีตีจะมูสินพิจารณาเอ็งรู้จีนน้ำมูเลยปอละเลยข้าจาระโอ้ตานายไทยเลยบ้ามาแบบเช่นนั้นนายไทยเลยบ้ามาแบบเช่นยาวเนี่ยยาวเลยมีสีดอกอู้อ๋อใส่เลยกูอยากใส่ยังยิ่งจังละดังปัตติตามวสินพิจารณาเอร์ลุยเนี่ยเนี่ยค่ะสิ่งที่หาได้เวทีอายุนี้ผมมาเป็นเนี่ยบีดตัวเลยโอ้ตมาดีตามวสินพิจารณาเอร์ลุยเนี่ยตัวเลยค่ะมาโกนี่เนี่ยบ้ามาลงโซเดียมลบูอาศัยเสียมลบูทั่วลีลีอู่ตีลีก็ทั่วลาดานเนี่ยฮัลโหลตีลีก็ใส่เลยเดินใส่เลยทานเนี่ยตุยตัววาลีอู่ธรรมวิเศษก็ตีเลยเดินสระโอ้มาจูดายไปเนี่ยตัวดูออโตเมติสามยูโรพิบีโรตีเงินลาเรสเองถ้าอุปกรณ์ทำวันเสร็จเดี๋ยวขอเลยว่าป้องเลยเดี๋ยวขาจะรอเดี๋ยวอาทิตย์นี้เดี๋ยวใช่ไหมแต่ที่ทำวันเสร็จเนี่ยเดี๋ยวธรรมวิเศษวิริยาปิติปัตติธรรมารีอุปกรณ์สุดเลยทำวันเสร็จเดี๋ยวอะไรครับเช่นนี้เดี๋ยวที่ลูกพี่ว่าเนาะเอริเดี๋ยวอะไรกูคนนั้นก็เพื่อที่จะพยายามร้องเสียงวุฒิค่ะปรินามัยเนี่ยกิเลสอะไรกูเพื่อชาบีโรในบางกูเปลี่ยนวันตัวสิที่ยินเจริญเราอ่อนปลายมาเอลุที่ลูกพี่ว่าเอลุปว่ามาที่พูดเองก็แต่แกก็เสียพี่มาเด็กตามันลีเนี่ยเราเสียพี่เอามาพูดเดี๋ยวเขาก็ละแต่ก็ต้องทำในบางยาสอบยาที่ลูกพูดเองคนบ้าปว่าผมปว่านี่เด็กกูเดี๋ยวสิที่ลูกเขาทำละชิววิเวกในดีตาเด็กกินสิยินแต่มุทิอ๋อเชี่ยขันท้าบีดอปว่ามาเด็กวิรากันในดีตาที่ลาวาโรดาโมฮารีเปียเปียกินไส้ตัวอมปวาวานิโรดาลาวาโรดาโมฮารีชงเย็นตัวอมปวาวาวันแต่กับปรินามิกิริตาริโกสุนลบีโรนิวันดูยาวที่ตัวอมเย็นเจริญาดีที่อมปวาวาลุสโอ้กำลังเดียร์อาชูนี่เลยสุราผู้สิงคนบ้าปวานี่ดาเวพี่ว่าเราพาลูกนี่ลงทะเลวันนี้มันนี่เลยเวพี่ว่าเราเวมาละเออเราทั้งเรื่องเลยมันนี่เลยสุราจีพูดเองคนบ้าป้านี่ดาวเอลุที่ลุสุลแต่จะมุ่งตัวเดิมมาเนี่ยสอบยาติเก่งกรมยากาเออที่พูดเองคนบ้าป้านี่เช่นพี่ภาริกุเพชฌาพย์ในนิ้วสุรนิวรณาดีอาริกุเพชฌาพย์ถ้าเลยนิวรณาดีอาริสุราอาลุนดีเรนได้สิกุกุดุสิติกุสุปิตาเตตวาวาดีอาริเอระเรกะที่อายุงาบะกามองดีอาริกุขันธ์ชาเจเนลบะมาขันธ์ใจอารมณ์ชินสิอารมณ์มาจ่าได้โทษะเนาะสิเทมามาตีเงี้ยมุ
ที่พยัญชนะมุผู้เป็นมุสุเรอุเดสะโกโกสะสิ่งที่อาบิโอตัวมุไทมัยมุเอเชมุสุเรทินาเมดะก็เราได้เราบอกมาตั้งยาชินีมุสุเรวิสิกิสาเรเอร่าเรฮะนิวรณาลุขมาเรเอริตวาวาเดอาริกุเพชาเปตาเฮ้ยพูดเป็นปัวไลลุเชนเอริตวาวาเดอาริฮะเลตัยไลลุกางเงมาเตนีล้วนตัวดลุเบรพูดเป็นเดี๋ยวปล่อยไล่ทานเนี่ยได้ยังไงเนี่ยขนาดงั้นที่กำกงอายุขันษาเจเนี่ยสิทธิสมาธิปล่อยชีเจเนี่ยสิทธิยุชินชีเจเนี่ยสิทธิชีได้ละไม่ใช่หรอกอ๋อกำเนิดสันอะไรไม่ใช่หรอกก้าวกว่าตัวอะไรหรือที่รู้เบี้ยละเนาะเอ็ดอะไรกว่าอย่างเนี่ยกว่าบีหรอกุศลีอ่ะเบบอมาชีใส่อ่ะมาเลยหรือส่วนตัดที่ประธานเดียร์ลีบาบอมาชีใส่ที่อานาบานาสุระเบบอชีใส่ดารงสุกายานุบัตินาตัดที่ประธานบอมาชีใส่ท่าโอ้ราคาราคากู้สิ่งเหลวแก้ไขลุชินสิ่งเหลวเช่นเดียวที่เรียกค่ะสิ่งใดนุบัตินาโปขันสามุเหลวอายุสามีเรียกค่ะวิรณานุบัตินาโปจันเนตบาวาเดียริกุชีสามีเรียกค่ะมาธรรมานุบัตินาโปโอ้กู้ยศสิ่งเหลวจีพุทธินะก้าพวารีค่ะมาวิรณานาเดียริกุเพชรชาบีบีโรตติพิธานเลวาโปมาสิ่งเหลวชีสามีด้วยเลยชีสามีบีโรพอรีพุทธินคนบ้ามิมิโรยตันนามาชีทวาลาองเลเชนปีโรเปราเลเชนปีโรยูระกับท่าอาทูธาติเป็นเองพุทธินปวามยาเจเมยาสาวยาที่เก่งกุรมยากะเนญจระพุทธะตปัตตาเนญจระอินทรียะตาวราเนญจระตาบะเนตเกะตัถิงปัตตามีปานินาเนี่ยแต่เราขอทาราสีเลยนาตาเดียวเยไม่รู้ยาสาวยาพิชิตาเนญจระพุทธะตปัตตาสุระพุทธินคนละบาสุระเช่นเดียที่กรรมฐานเดียอามชกเพนเนี่ยตัดวารีชนะดุขายาเรสุรามชิวเรบเช่นไหนวูดีแล้วไม่ใช่เลยในวันโลเจนทีหลังอาเสาลูกย้อนฮักกันล่ะในวันโลเจนพุทธินคนละบาเช่นเดียสุระทีหลังอาเสากรรมฐานเดียหูนิมันนามาอัฐุนิจินทีเป็นพุทธินคนละบาปวานิจิเมพิเดพุทธินคนละบาปวารากาตชากรรมฐานอัฐุรากาตชาเทโลมหภูเนาะดีแท้มาตัดที่ตามพุทธินสุราพิเนเรธรรมวิเศษตามพุทธินปัญญาเรพิเนเรวิริยะตามพุทธินจุฬามุริพิเนเรเนาะปีติตัมโมสินียามายังขับพิเศษปัตติตัมโมสินีพิเศษตมาริตัมโมสินีพิเศษอุเบกขาตัมโมสินีพิลาเร่แต่เพียงแม้กินเสบานะภาควาเลยลูกมีใจสิแม้กินเสบานะเปลี่ยวไม่สนุกินที่อาชุนีภาแม้กินพิจารณ์สุตมาได้ทีเลยมังการสวาเนมุตมาเต็งกับมังการสวาตุยจอจันซีมุตัมมาวายามะมังคังสวาจุสังอัตถมุตัมมาตติมังคังสวาอัมมยามุเนตัมมาตมาติมังคังสวาติญีมุถ้าเราแม้กินชูตองก็เปล่าล่ะพุทธินชูตองก็เปล่าลุเช่นดีพุทธินคนละบาเอริเทมาที่ธรรมวิเศษสระตัมมาตติเวเนาะตติตัมพุทธินสระตัมมาตติเวธรรมวิเศษก็ตัมมาตติตัดที่ตัมโมเซงก็ตัมมาตัดที่วิริยะตัมโมเซงก็ตัมมาวายามะอ๋อตัมมาวายามะตมาริตัมโมเซงก็ตัมมาตมาธิบามาบาร้องสอตัมมาเต็งกับปะที่เทมามาบาร์โพสเนียจาระตัมมาเต็งกับปะสุระเทมชาบุฮักกันละแม้เกิดเสบาร์ได้มาจาระอุเบขามาบาร์บุปัตติดีมาบาร์บุปีดีมาบาร์บุจันนาริปาร์เอเรอโพสเนคนับบาร์สุระฮามาตัดดีก็อชุบชิดจันเนี่ยพ่อเสนีกูตั้งสู้ควายไล่พ่อเสงาคนบ้าสิละตัดดีตั้งพ่อเสงูที่กัดท่าที่กัดท่าไล่ได้ข้าจารอจันเนี่ยพ่อเสนีกูนับเสนีจีไล่ปาริลาโรธรรมวิเศษยาเรวิริยาเรปีติเรอะไรตรงกูว่าจะสู้ท่าแต่ข้าเราเสนได้ปัตตีเรตมาดีเรอุเบขาจะสู้ท่าเอรินัสุหาตัวสิเชนีอะไรตัวสุลูกเบียดแต่ก็เลยมาจวนเฉมผู้เลยมาจวนเฉมผู้เสกุตาเรศระทิลลวาระเวมอลาทีเซลิโอตัวต่อเลยหูเซลิโอช่อเลยทิลเวมอลาสยองกาวีรนาพยองลุงเอ้ดีเซจิเวพี่ต่อลุงมียาวดีเซลิโอช่อเลยหูเซลิโอตัวเลยเออเอรันยูลูกเบที่พุทธินคนละบาสุเรอเจนเดียวเจเนคามา
สิทธิ์ที่ติดปีโรจะในโลชิยเนี่ยปัตติตมาริอุเบกขาไอ้ที่ตรงนี้มาพ้อเนี่ยเนี่ยชอบเลยไอ้ที่ตรงนี้ขณะเพิดาปาริพวายามารุสิทธิ์จะในเรื่องพวกว่าธรรมวิเศษสุรปัญญาตัวองโลมะวิริยาสุรวิริยาสีองโลมะปิติสุรสิจินามุริเนตามุริตัวองจูสามะไอ้ที่แบบกับไม่เป็นถูกเปล่าการีกูดีเช่นนี้เรากูไปดูว่าแก้ไขยามารุสิตติตามุสิงาแก้ไขไปยังไม่พอตัวเทนี่ไปไม่ใช่นาฬิกาเทนี่ไปบุไม่ได้มาลู่อะไรเอ๊ะแต่การยังจะเราลู่เรื่องสิทธิ์เด็กติดจะจวนเรื่องยาเช่นเนี่ยคุชเช่นยาเช่นเนี่ยที่อาดูที่ยามยาลีอะไรลู่สิทธิ์เด็กจะอาจจะจวนเรื่องสุรเฉยมาส่วนยังธรรมวิเศษารู้วิริยารู้ปิติรู้ชอบชาลัยโอชอบชาบีรู้สิกลินเนี่ยยิ่งว่าปัตติเนี่ยตมาติเนี่ยอุเบกขาเนี่ยไอ้ตัวมีตัวมีไปอย่างนี้ปริญญาญาณรู้ไว้เนี่ยช่วยกูพูดได้ข้ามาแต่ข้าที่ยังช่วยกูมีเปลี่ยนเลยพูดอะไรพี่แต่ข้าที่ยังจะเราอบูเล่แต่ข้าเอเบียไอ้เรื่องนี้เรามาช่วยได้กับจีกูเท่าไหร่สิทธิ์กับจีกูเท่าได้ข้ามาเลยเว้ยแต่ที่การเนี่ยทิ้งกว่าพี่รอที่นักอุศูอาเช่นนี้อะไรอาดูเฉยเราบีเราปล่อยมันเองดิแต่พูดสังคมบ้างมาที่รู้ตัวเนาะที่นั่นจะมาลุที่อาดมาจริงจริงจะกูอัดเท่าเด็กในบางชาติกูรู้จะมีตัดวารีตอนนี้เอาเสียงกับทรมย์พูดด้วยในบางชาติกูตัวจะไม่สูรุ่งพูดสังคมบ้างเช่นเดียวมาเจอแม่เนี่ยประตูมันในบางมียาวบ้างหูเด็กแต่จะมาลุพูดสังคมบ้างเจียมาบ้างเจเนคามาบอชิดขันเจมรงค์สิวิวิกะนิติดาเดลุลละอ่องโลกมารีกะลุตอ่องโลกกิเลสดาริยะลุอ่องโลกนิโรธะวิรากะนิติดาตรัตมุริจะตอ่องโลกมั้ยนิโรธะนิติดาตรัตมุริฉုံใหญ่ตอ่องเจียมั้ยวุตตะกะปรินามัยกิเลสดาริโอเผชามุสนลมุนิพพานโกปี้วินมุโซเรเปะที่อ่องชินเจตตอ่องจูซาอัธวะมั้ยเดเอรุลูจูซามาตาเลยพุทธินคนบ้าจริงจริงฮะพี่พี่สูงเนี่ยดูยศวิญญาณเข่งกรมยักษ์ห่อทาราพิบาลเลยแต่จะมุติยาเช็คเข่งตัวเต็มปริญญาปอนด์ดีพุทธินคนบ้าจริงเดียกันเลยฉันน่ะดูข่าวไม่ยากไหนนะพี่ตัวเจ้าฉันน่ะดูข่าวดูสุดเลยฉันน่ะดูข่าวเรื่องมันในวันฉันน่ะดีกับมีเมียสูงก้องสูงฉันน่ะพี่เด็กก้องสูงพี่เด็กในวันฉันน่ะยาวยาวเด็กพุทธิ์เองคนบ้าจริงเดียกันเลยจะช้าไม่ใช่กูแต่จะมูพุทธิ์เองคนบ้าจริงเดียกูดูเรื่อยๆฮะจริงจังจู่กูอัธวจาอามาพิเดนุนี่มันเขามาพุทธิ์เองกูตัดยาทำอยู่มาเล่าจาบุปโนนี่มันเขาลูนี่เขาเนี่ยลูพุทธิ์เองเดียกูตัดยาทำมาบุอเมริกันตัดยาบีโรอเมริกันเจมบุโนเฮ้เอารู้จริงจังจู่กูอัธวจาเมลูโกซีโกซีตัวจาบีพุทธิ์เองคนบ้าเช่นเดียวกันเช่นยังจู่กูอาทุนนายจะวาสิกุลตีแกไม่ได้พูดสัตวามยาสวาสียังกว่าฉันตาจะวาสิวิทายิจังทรงกับฉันยินยันจะวาสีมิตรใจฉันทรงกับฉันยินยันจะวาสีเสชิจัมมาเสชันนาดุยาสันดาปิวาสีเสชิจัมมาเสชิจัมมาเสชันนาเสชันนาดุยาสันดาปิวาสีดุยาสันดาปิวาสีธรรมโอเดตัมปิวิตวานะวิทาตะเวตมุหะดาอาสรามราติติภาวนิพพานังยันตุตารโอธรรมโอตรังโลภะโทสะโมหะสิทโธกิ้นเปี่ยวจีเตยาสีโกวิเวทวาวันตาสุนจาเต้าจายานาจายากุณโณจาวิทาตาวิปุสานิณกิเลสาเสดาหุตมยารุติตมุหะตาเป็นจาเวตุนยิเมตินะเกตุกินเส้นเลี้ยงเจ้าปีเมยอมเปชะอกุณี
พอนดูสันติบันทุยพิจารวาเจกงนรีอาสรามรังโอเจนเลกวานาเจนเลกินดีเจนเลสินทาโดดีริบาองกิลิดาหูบุคคลเดนิจญาสิบสิบทาโดนิบาณานิบาอุกโขอิมิโรโดตาโรติยาชิกินสิกังเวญญาตุโรเจนญาตุดีญาตุปารมีอเซนเซนมิเนมิเยบาลีปงเดชายอดอมุจจาภาเสกุณฑติ